二鯤鯓炮台。台南市西平面倚安平区西南海墘仔，有一个金城里，二鯤鯓炮台就是佇這个所在。二鯤鯓炮台建築物的面積差不多3.7甲，佇都市計畫呢是屬佇台南市五期重劃區結合邊仔公14公園地，是目前台南市上大的公園。二鯤鯓炮台應過是台南第一級的古蹟，目前改做國定古蹟。會予叫做金城，是因為入口城門頂頭的牌匾有寫“億代金城”這四个字，是沈葆楨起名的。二鯤鯓炮台是台灣第一座西洋式的海防炮台，毋是城堡。安平大炮台、三鯤鯓炮台，講的嘛攏是這个所在。舊底沈葆楨佮法國人李藝樂勘查了景的所在是佇三鯤鯓，後來二鯤鯓佮三鯤鯓漸漸合做伙，三鯤鯓變做二鯤鯓，三鯤鯓炮台尾手就變做二鯤鯓炮台。台灣因為山懸溪低，溪水掣流，致到大量塗沙積聚佇海口，產生真濟沙洲。咱講鯤就是大尾魚仔，海裡的沙洲就親像大尾魚仔的身軀浮佇海面的款，所以咱一般共號做鯤鯓。安平大港南爿小連紲有七个沙洲，名就號做一鯤鯓、二鯤鯓，一直到七鯤鯓。名會號做安平大炮台，是相對安平小炮台。安平小炮台是1840年姚榮起的。1945年，二鯤鯓炮台因為位置較偏僻，交通無利便，無予看重。後來有一寡人違法搬入來蹛，烏牆仔起厝，外河溝嘛去予改做魚塭仔，甚至連宗教團體攏來這搭徛起，規个予損害甲真嚴重。一直到1956年，台南市文獻委員會將二鯤鯓炮台列做台南市12勝景，號做金城屯曉，才慢慢仔有台南市民重視。1975年，二鯤鯓炮台起做100冬，台南市政府將這冬定做觀光年，共炮台修整了後，開放予參觀，嘛開始收費。這是台南市頭一个有收費的古蹟。1983年，政府正式公告頭一批古蹟，二鯤鯓炮台予內政部指定做第一級古蹟。